ఏం తింటావు? అన్నమే తింటావా ఇంకేమైనా తింటావా? రే ఏడిపించడానికన్నావా? మిమ్మల్ని ఎవరు ఏడిపిస్తారు మేడం? మీరే వాడిని చాలా రోజులుగా ఏడిపిస్తున్నారు. ఆశగా లవ్ శబ్దం అని వచ్చినోడిని ఇంకోడిని లవ్ చేస్తున్నానని చెప్పి ఏడిపించావు. తర్వాత వాడినే పెళ్లి చేసుకోమని ఏడిపించావు. ఆ తర్వాత ప్రెగ్నెంట్ అని ఏడిపించావు. అదే ఇప్పుడు నీ పిల్లాడికి డైపర్ మార్పిస్తూ జోకర్ అని ఏడిపిస్తున్నావు. ఏం మనిషివే నువ్వు? ఛీ! గగన్ నన్ను లవ్ చేశాడా? అవునే, వాడిని లవ్ చేశాడు. వాడిని రిజెక్ట్ చేయడం తప్పే. బదులుగా నువ్వు కూడా వాడిని రిజెక్ట్ చేసుకో. అది వదిలేసి వాడిని యూజ్ ఎంత కప్లా యూజ్ చేసుకునే రైట్స్ ఎవరిచ్చారు నీకు? నువ్వు ఊపుకుంటూ కెనడా వెళ్ళిపోయి ఇంకో పిల్లాన్ని కనే పనిలో బిజీగా ఉంటావు. వాడినెవరే పెళ్లి చేసుకునేది? ఆ లైఫ్ ని నాశనం చేసావు కదే.